이렇게 수많은 키보드 중 좋은 키보드를 고른다는 건 참 어려운 일이야. 그래서 준비했어. 평점 5점 만점을 기록함과 동시에 리뷰가 1000개 이상이며 할인하고 있는 극강 가성비 기계식 키보드로 말이야. 에코의 K560 기계식 키보드야. 현재 3150원에 구매 가능해. 너도 알다시피 우리는 매일 수많은 시간을 컴퓨터 앞에서 보내고 있어. 그렇기 때문에 좋은 키보드는 우리의 작업 효율과 기분까지도 바꿔줄 수 있는 중요한 도구야. 먼저 이 키보드의 가장 큰 특징 중 하나는 바로 축 교환이 가능하다는 거야. 교체 리무버로 교체 또한 쉽지. 간단히 축을 교환해서 원하는 그 느낌을 얻을 수 있어. 원하는 키감에 따라 탑축, 우측, 발축을 선택한다면 탁건 시 그 독특한 소리와 함께 타이핑하는 즐거움까지 선사해줄 거야.